서울 한 주택가에 위치한 작은 과일 가게. 어허, 싱싱한 과일들. 아야, 이거 뭐가 맛있으려나? 복숭아? 아니면 오렌지도 좋고. 아, 키위를 제일 좋아한다. 그러면 제가 키위 사드릴게요. 진짜요? 그냥 사드리면 재미없고 냉장고 안에 네. 특별한 게 있는 냉장고가 있어요. 3개 중에 그걸 맞추시면 사드릴게요. 특별한 거 들은 냉장고. 네. 과일 사준다더니 냉장고 안에 든 걸 찾으라고? 온갖 촉을 동원해서 집중 또 집중하는 송서희 MC. 아이고 만지면 알아요? 느낌이 왔어요. 이거요. 그래? 네. 네. 키리, 안에 뭐가 들었을까? 짜잔! 대박. 왜요? 뭔데? 우와! 키위 먹고 싶다더니 진짜 키위가 나왔네? 마술이에요? 아니요. 제가 이거 키위 고를 줄 알고 있었어요? 아니요, 뭐 특별한 거 아니에요. 실패. 뭐 다른 거 있는 거예요? 아니 이거. 에헤이, 참 담당 PD 그거 되게 빡빡하네. 맞아요. 먹고 싶다던 키위 찾았으면 됐지. 뭘 또 찾으라는 거야? 어? 왜 그렇게 놀라? 뭐가 있어? 왜요? 대박이다. 네. 아 진짜 살다 냉장고에. 거기 왜 들어가? 아예 뭐 하는 거야? 거기 왜 들어가? 얼어 죽어. 이젠 담당 PD까지 따라 들어가려고? 어라? 근데 이게 뭐야? 아니 무슨 냉장고 안에 이런 비밀 공간이? 와, 이게 어떻게 된 거야? 와, 내가 지금 꿈을 꾸고 있나? 평범한 공간이 특별하게 변신했다. 아이디어 하나로 이색 공간으로 탈바꿈에 성공. 독특한 컨셉으로 손님들 사로잡는 공간의 역시를 찾아 지금 함께 떠나보실까요? 밖에서 보면 그냥 과일들이 쌓여있는 가게. 그런데 냉장고 문을 열고 안팎으로 왔다 갔다. 다시 봐도 참 눈 돌아가는 아주 신기한 광경이네. 와 진짜 제가 살다 냉장고가 가게 안을 들어가는 문이 될 줄 지금 생각도 못했어요. 과일 가게 안에 숨겨진 특별한 공간. 냉장고 문을 열고 들어가니 마치 이상한 나라의 앨리스가 된 듯한 기분도 드는데. 밖에서 그냥 단순히 과일 파는 가게인 줄 알았는데 냉장고 문을 열고 들어오니까 다른 세계가 있네요. 네. 뭐 하는 것인가요? 저희는 과일도 판매를 하고요. 이제 안쪽에서는 낮에는 카페로 운영을 하고 저녁에는 바로 운영하는 공간입니다. 똑같은 세 대의 냉장고 중 출입문은 단 하나. 나머지는 실제 식재료를 보관하는 용도로 쓰이고 있다는데, 아니 도대체 멀쩡한 냉장고로 카페 문을 만들 생각은 어떻게 하게 된 걸까? 저는 술 먹을 때 과일 안주를 먹는 걸 좋아해서 처음에 이제 아이템을 그렇게 잡았다가 이쪽 광희동 쪽으로 입지를 정하게 되면서 이제 여기 주변에 거주하시는 어르신들이나 기존 거주자분들이 되게 많이 계셔서 이제 과일 판매도 하고 저희가 진짜 하고 싶었던 거는 숨겨서 이제 운영을 해보자는 생각을 하게 되었는데요. 냉장고문 소문 듣고 찾아온 손님들. 이분들은 문을 한 번에 아주 잘 찾으시네. 거기 맞아요. 들어가실 땐 맨 왼쪽 냉장고 문을 기억하세요. 출입문부터 이렇게 독특하다 보니까 SNS에서도 핫플레이스로 소문이 자자한 이곳. 겉모습은 그저 평범한 과일 가게지만 낮에는 카페, 저녁엔 가벼운 칵테일에 안주도 함께 즐길 수 있는 바로 변신하니 손님들 취향 저격 성공! 이렇게 과일 가게나 카페 그리고 바로서 저희가 운영을 하기 때문에 다양한 연령층이 방문해 주셔서 저희 매출에 많은 도움이 되는 것 같습니다. 날이 습해요. 여름이 다시 온 것 같아. 덥죠? 너무 더워요 진짜. 그래서 오늘 네. 시원하게 네. 목욕탕에 나가서 목욕이네. 아 이제 하다 목욕이요. 오늘 윗선으로 제가 피디님 뭐 등 때 밀면 되는 겁니까? 좀 많이 나올 건데. 아 진짜 하다 어디에요 목욕탕? 자신만만하게 목욕탕을 찾아 나섰지만 글쎄 요즘 대중 목욕탕 찾기가 쉽진 않을 텐데. 진짜 목욕탕이 있네 여기에? 동네에 굴뚝 있는 목욕탕이 있을 수도 있지. 그게 왜? 우리 할머니 동네 가면 볼 수 있는 그런 목욕탕인데? 좀 오래된 목욕탕인가 하고 문을 열어보는데 목욕탕은 온데간데 없고 여긴 뭐지? 카페예요 카페. 목욕탕이 아니라 카페였어?
이건 목욕탕 나무 발판인데 너무 신기하다. 이거요. 메뉴가 목욕탕 수건이에요. 실제 목욕탕에 온 듯한 리얼한 소품들. 진짜 목욕탕이잖아. 옛날 목욕탕에서 자주 보던 파란 의자에 앉아서 머리에 수건까지 턱 하고 얹어주면 내밀고 나서 커피 한잔 나는 그런 느낌? 예전에 시골 가면 목욕탕 앞에서 이렇게 어르신들 옹기종기 모여 앉아서 막 수다 떨고 이러잖아요. 그런 느낌이 나네요. 독특하기는 한데 하고 많은 컨셉 중에 왜 하필 목욕탕 컨셉으로 카페를 만들게 된 걸까? 이런 아이디어 어떻게 생각하셨어요? 1958년에 지어진 대중목욕탕이었던 건물이고요. 컨셉만 목욕탕이 아니라 실제 존재했던 오래된 목욕탕이었던 이곳. 1958년에 개업해 오랜 시간 동안 동네 주민들의 사랑방 역할을 하던 목욕탕이 재개발로 인해 문을 닫게 된 것. 욕조와 수도꼭지들은 사라졌지만 내부 구조와 공간은 예전 그대로 남아있는 이곳. 욕조가 있었던 이 안쪽 공간에서는 아주 특별한 일들이 벌어진다는데 이 폐허 같은 공간에서 대체 뭘 한다는 건가요? 말해봐요. 여기서도 설치 작업이라든지 뭐 이제 영상 프로젝터를 보여주는 상영 그리고 퍼포먼스들이 진행되기도 합니다. 사람들의 추억이 남아있는 목욕탕 공간은 카페뿐 아니라 하나의 복합 문화 공간으로 변신. 젊은 아티스트들의 전시 공간이 되는가 하면 국악에서부터 대중가요에 이르기까지 다양한 공연들을 통해 사람들과의 소통의 공간으로 거듭나고 있다고. 과거에는 때를 미는 목욕탕이었다면 지금은 내가 지금 현재 하고 있는 예술이라는 것을 통해서 네. 예술로 목욕한다라는 목욕 영업을 개시할 수 있지 않을까라고 생각을 했습니다. 오랜 세월과 추억을 간직한 대중 목욕탕. 폐업 후 아무도 찾지 않는 곳으로 남아있던 공간이 옛날 목욕탕이 그랬듯 사람들과 소통하는 아이디어로 새 생명을 얻었다. 옛 모습은 최대한 살려 과거와 현재가 공존하는 모습으로 다시 태어난 대중 목욕탕의 특별한 변신. 기발한 아이디어가 만들어낸 공간의 혁신. 냉장고 문 하나로 새롭게 폐 공간도 의미 있게 재탄생시킨 아주 특별한 변신. 혁신은 우리 생활 속 아주 작은 것에서 시작된다.